মরমু, তবে বাতেশা বেগমরে ই বাড়িত ঢুকতে দিতাম না। ও, অগু লইয়া তুমি রে, কয়লা অগু লইয়া পুকুরিত যাও। What? What is রে আব্দুল হাসিম? তুইও চাইরে নি শেষ পর্যন্ত আমি গলাত কলসি বান্ধিয়া মরি যিতাম? তুমি মরলে তো আধা অইলাম অনে। এরে, বাঁচিয়া যখন আছো, কাম করো। কাম করিয়া মরো না, তুমি। যাও, পুকুরি যাই পানি আনো। জি না, ইটা আমার পক্ষে not possible. বেন্দা মার্কা বেটা, হ্যাঁ? তুমি যাও না মে। আমি পারতাম না রে বাবা। মাইজে তুমার লগে মাইর করি বাড়ি ছাড়ছইন, তুমি কাম করো। আল্লার কসম রে পুত, আমি তোর মারে মারিয়া বিদায় করছি না, তোর মায় আমার পিঠে উঠে বাড়িয়ে আর তাই বাগছে। হ্যাঁ, ও পুত, ইটা শরমর কথা, কেউরে কইস না। ইটা আমি কুন্তা বুঝি না রে বাবা। তুমি আমার মাইজি আনিয়া দাও, নাইলে তুমারে পিটাইলে বুঝলাম বুঝবা। খালি মাইজি, মাইজি, মাইজি। ই জাম্বুরা মডেলর মাইজি দি তুই কিতা করতে? আমি তোরে বাবায় কারিনা মডেলর মাইজি আনিয়া দিমু। এরে হুনো, মাইজি যুদি বাড়িত থাকতা, তে তুমি টিকটিকি বেটারে নাকি ঘুষকাইয়া মডেল চেঞ্জ করি দাও, ওই চায়না অই গেল রে বাবা। আব্দুল হাসিম, পলুয়ানর রক্ত উজান মারি দিছে কিন্তু। এরে হুনো, আন্দু খালি গপ মারিও না, টিকটিকিরে মাঝে পলুয়ান কইনি। কিতা কইলে রে হাসিম, উটর লাখান বেটারে তোর গেছে টিকটিকি লাগের নি? এরে অত মাত না রে বাবা, তুমি যুদি মাইজিরে আনিয়া দেও না, তে আমি মানষরে আটিয়া কইবো নাকি, তুমারে মাইজে মারিয়া রাখছে। চুপ, চুপ করো মে, ইতা কিন্তু আবার মাইনষরে কইও না, মন্তাজ আলীর ওয়াইট নষ্ট অইবো, ওয়াইট। এরে আচ্ছা কইতাম না, কলসি অগু নেও আর পানি আনিয়া দেও। ইয়াল্লা, ও বেটা, ইতা নু বেটা জিত্তা বেটিন্তর কাম, কেউ দেখলে শরম। কেউ দেখতো না, জলদি লও, জলদি লও, জলদি লও। আল্লাহ, কলসি গাঙ্গে তালে তালে, নপুর বাজে পায়ে আমার, কলসি গাঙ্গে তালে তালে। মাশাআল্লাহ, তুমার তো রেজাল্ট ভালা। তুমি এক কাম করো, আইএলটিএস করো। আইএলটিএস? আইএলটিএস করলে কিতা অইবো ভাই? ইংলিশ ভাষাটা শিখলায়, যেটা বর্তমান যুগর লাগি খুবই দরকার। জি অয় ভাই, ঠিক কইছো। আর এখন তো স্টুডেন্ট ভিসায় লন্ডন যাওয়া যায়। তুমি ইংলিশটা শিখলে লন্ডন যাওয়ার একটা সুযোগ আছে তুমার লাগি। ওহো, আমিও তো কই, ইদানিং তুমি এত ব্যস্ত থাকো কেনে? অনি? ও, তুমি আইছো নি? না, ও সুমিরে আস্তা রাস্তাত পাইলাম। বুঝছি, বুঝছি, আমারে আর বুঝানি লাগতো না। বেটাইন্তর চরিত্র সম্পর্কে আমার ভালা ধারণা আছে। চুমকি আফা, ভুল বুঝইন না যেন, তাইন আমার বড় ভাইর মতো। এই ফুড়ি, আমারে জ্ঞান দিস না। বেটাইন না পাইলে বাজারো যাগি, অন্যর ক্ষতি করে কেনে? ছি, ছি চুমকি, তুমি অত ছোট লোক নি, অত নোংরা মাত তুমার মুখে দি আইলো কিলা? ছি ছি, তুমি আমারে কইরায়? নোংরামি কররায় তুমি, আর তুমি আমারে কইরায় ছি ছি। তুমারে আমি ছি ছি কই? তুমি নু আন্দু কিতা বুঝলায়, আর কিতা বুঝিয়া নু গরম অইলায়? আন্দু বুঝতাম কিতা, আতে নাতে ধরছি আইয়া। আসলে আফা, আপনে যেটা চিন্তা কররা, আসলে ইটা কিচ্ছুও না। চুপ কর ফুড়ি, তোর মতো ফুড়িন্তরে আমার ভালা করি চিনা আছে। ইটা কিতা করলায় তুমি, হে? তুমি না বুঝিয়া কামটা তুমি ভালা করলায় না, চুমকি। তুমি বড় ভালা কাম করছো, আমারে ধোকা দিয়া আরেক ফুড়ির লগে। ছি! চুপ করো কইলাম, অত সন্দেহ কেনে তুমার? কইলাম না নি, বেটাইন সম্পর্কে আমার ভালা ধারণা আছে। অত যুদি তুমার ধারণা, তে আগে ধারণা করতায় পারলায় না নি, আমি ভালা না খারাপ? দেখরায় নি, 2 টেকার ফুড়ির লাগি তুমি চোখ লাল করি আমার লগে মাতরায়। ইস রে, ই তো আরো বিপদো পড়লাম আমি। আইজ থাকি তুমি বিপদ মুক্ত, তুমি তুমার, আমি আমার। ধুর, কি ঝামেলা! সপ্তাহে 7 দিন, বেতাল করা লাগে 8 দিন, ওটার নাম বুলে রিলেশন। সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। না জানি কি মন্ত্র দিয়া পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। এ তোমরা, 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 আমি একটা কথা কই, বাবা, তোমরারে। দের বেটা, ইশকের বর্ডারো পাও দিছি, আর তুই লেংড়ি মারি দিলে। ও বেটা, তোর কিতা মনো অইছে, ক চাই? ও তোর ভাইরালি, মাইজি বাড়িত নাই, মাইজি নানা বাড়ি গেছইন গি। ইয়া মাবুদ, গেছইন না, ভাই না খান্দার কি তুই? ওই, ওই। ইবার আর অইতো নায়, ইবার মনো কর ভাই, ই পথ বন্ধ অই গেছে। এ হাসিম, তুই কিলা বুঝলে অইতো নায়? তুই আমার এখান আড়ুয়া বেটা। জানোস রে ভাই, ইবার নানি মাইজে বাবারে মারিয়া গেছইন। আর ইবার সময় কইছইন নানি, কইছইন ইবার আর টিকটিকি সংসার করতা নায়। তে আর কিতা করবে? এক কাম কর, টিকটিকিরে বিয়া এখান দিলা। বিয়া দিলে মাইজি বাড়িত ইবার নিজে নিজে রান্ধিয়া খাইতে যে কষ্ট অয় রে ভাই, বুঝছস নি? টিকটিকিরে বিয়া দিলে তোর মাইজি না আইলেও চলবো, যে বেটিরে বিয়া করাইয়া আনাইবায়, ও বেটি রান্ধিয়া খাওয়াইবো। ও, সুনাম দুরুয়া, ইখান তুই 2 দিন আগে কইতে পারস না নি আমারে? আগে জানে নি তুমরার ইলা ঘটনা ঘটছে? আব্দুল হাসিম, ইতা পিছকালা বাদ দে রে বা। তোর বাপর নানি বিয়া কার লাগাইতি? বিয়া? ও কইছস রে ভাই, কার লগে লাগাইতাম? ওই তো তোর মার লগে। দূর বেটা, তোর মারে পাইতো কই? তোর মা তো গুছা করিয়া গেছে গিয়া। ওহো, তে আমরার গাঁওর চুমকি সুমি যে, ও তারে বিয়া করইন না কেনে বেটা? না, না, ইতা সংসার করতা পারতা নায়, ইতা ছোট ছোট ফুরিন। এ বেটা, কার লগে বিয়া লাগাইতাম? আমারে একটা বুদ্ধি দেও না, আমার মাথা তো আমার না রে ভাই, কইলাম না নি, মাথার মাঝে গুও না। পাইছি কইন্যা। পসমা বাড়ির জাহানারা বেটি কইন্যা। ওই রে ভাই রে ভাই, কইন্যা সাজবো, ভালা লাগছে, ভালা লাগবো, বুড়া বুড়ি লাগে। ওরে ভাই রে, বেটির তো আর জামাই নাই, আল্লাহর বাড়ি গেছইন গিয়া। বড় ভালা অইছে, তারে লইয়া আইবো না রে আমরার বাড়ি, আনিয়া বাবার লগে বিয়া লইবো। কিন্তু সমস্যা একটা আছে। আর কিতা সমস্যা শুনো, বন্ধু বুয়া? সমস্যা অইলো, বিয়া তো আর এমনে এমনে অইতো নায়, একটা লাইনে অইতো অইবো, একটা লাইন দরকার। বাপজন, লাইনটা যদি তোর জানা থাকে রে ভাই, তে কইলা, ভাই সাব খুশি অই যাইবো, তোর উপরে খুশি অই যাইবো, কইলাম, কথা দিছি রে ভাই, ও জিফরা দিরে ভাই। আচ্ছা, তে খাম আগুয়া, ওবা হুনো। এ, ক। ইয়া আল্লাহ, লাইন ভাই, লাইন দিরে ভাই, বুঝছো নি? আমি তো ওখানে লাইনে লাইনে কাম করলি না, কাম করলি না, কাম করলি না, কাম করলি না। না বলতে আমারে পাগল। তারে মতই রাস্তা আটকাইলে কেনে? লিমন! Yes, boss. Suman! Yes, boss. ইমন! Yes, boss. পিছনে হাত! এই মতই, কিতা বুঝাইতে চাইরে, হ্যাঁ? এই, আত নামা, নাও, আমার তো। এই ইমন, কিচ্ছু ক। হবা, মতই না, বস কও। এই সুমন, তুই কিতা কিচ্ছু কইবে নি? মার্ডারর লাগি প্রস্তুত অও। লিমন! প্রাণ ভিক্ষা চাওয়ার সুযোগ আছে, চাইলে চাইলিতে পারো। এই, ক, তোর শেষ ইচ্ছা কিতা? কইতাম নি? ক। তোরে এক লাত মারি অখন উড়াইলাম মনে, বুঝছস? খালি জানার দরকার তোর উদ্দেশ্যটা কিতা? ক। ইমন! চুপ কর, শিকার করো শিকার। ইমনে কইতো কিতা? তোর মুখে ক ঘটনা কিতা? তুই আমার বইন সুমিরে কিতা কইছস? কাইন্দা বাড়িত গেলে কেনে? ও আচ্ছা, তে তুই ইখান আগে কইতে, তোর ই শিকা বাহিনী লইয়া বেলকি মারার দরকার আছিল কিতা? বসর কথার কিন্তু জবাব পাইছি না। বসর রাগ উঠার আগে উত্তর দেও। উস্তাদ, মারা কইলাই। এই, এই, আমি কিতা বাসর ড্রাইভার না, খালি উস্তাদ, উস্তাদ, উস্তাদ। এই বেটা, নেই, তুমরা ইতা কিতা বেলকিবাজি লাগাইছো? আমার পথ ছাড়বায় নি না, না অখন কইলা? না, ছাড়তাম নায়। আমি আমার বইনের চউখর পানির বদলা চাই, বদলা। কইলাম নু তোরে, ইনো একটা ভুল বুঝাবুঝি অইছে। আচ্ছা যা, তাইর লগে দেখা অইলে আমি তাইরে বুঝাই কইমুনে। সেই সুযোগ আর তুই পাবে না, শয়তান। আল্লাহ মাবুদ, মতই, হারছত আইজ আমারে বিপদি বানাইয়া। এই, তুই গুন্ডামি দেখা সারে জানোস নি? ভারত থেকে ট্রেনিং নিয়া আইছি আমি। হাসানি। ওই, ওই, ট্রেনিং। বাংলাদেশিটা দেখ। দিতাম নি, দিতাম নি। ও বিষ করে আরো মাঝে মারি, মারি ফেলাই দিব। এই, তোমরা গেলে কই? এই, উঠো। এই, উঠো। উঠো। বুঝুন না। কিছু ট্রেনিং অইল আমারও। ব্যায়াম অই গেল। সমস্যা নাই। এখন গেলাম। এই। লাইট পাইলাইছি, লাইট পাইলাইছি। ও বাবা, লাইট পাইলাইছি। ও বাবা, বাবা, জলদি আও, শুনো, শুনো, জলদি আও, লাইট পাইলাইছি, ও বাবা, লাইট পাইলাইছি, আমি লাইট। ও তুই কিতা বেটা, কি জাত লাইট পাইছো তুই? এরে হুনো, মাইজির আর আনা লাগতো না। আমরা সংসার সাজাইলু রে বাবা। হ্যাঁ? কিতা কইলে রে পুত? এরে বাবারে একটু ওপেন করিয়া কও। এরে, লঙ্গি লাগান তোমার কপাল খুলছে বাবা, বুঝছো নি? এরে, জাহানারা বেটি না তোমারে I love you কইছে। ই কিতা কস রে পুত? কুচিতে নু বাবা অজ্ঞান অইযিরা। সুজন দুর্বা, অনে অজ্ঞান অই যাইবো নি। তুমার কত কাম আছে। কিতা কাম বেটা? ও আব্দুল হাসিম, কলস টলস কিতা ভরিয়া আনা দেওয়া লাগবো নি? অইলে বাবা, অখন আনিয়া দিলাইমু। দুরো ভাই, ইতা নায় মারবা বেটা। তাকিয়া আলী কইছইন, তুমি তান লগে দেখা করতায়। ইয়া আল্লাহ, মায়ার জালে আমি ক্যাপচার, আর আমার দুইও চকুর মাঝে জাহানারা বানুর পিকচার। ওই যে রে বাবা, বাদ দেও তুমার লেকচার, বুঝছো নি? এরে, বেটিয়ে তুমার মারছে, জলদি দেখা করতায়। আহা, কি আনন্দ। ও পুত আব্দুল হাসিম, ও ভাইয়া, ও ভাইয়া, বাবা, তুমারে একটা চুমা দেই। পারুয়ামি লাগে, ইয়ার করি। এরে, বেটির বাড়িত যাইবায় কিনা কও, সুজন দুর্বা। না, হি যাইমু, সময় মতো গিয়াও পৌঁছিমু। তবে একটা কথা রে হাসিম। কিতা কথা কইলাও? হো বেটা, তাইনর নু বয়সে একটু বেশি বেশি ফোকাস মারে। ই, সুজন দুর্বা, তুমার বয়স কম নি। সময় মতো যদি তুমার মউত অইতো রে, বাদে মরার 4 বছর অই গেল রে। ইতা কইয়া আব্বুরে আর শরম দিও না। আমি এখনো গো টু জাহানারা বেগমর বাড়ি। তে আর দেরি করে কেনে, তেলে তেলে করিয়া যাইতায় নি। একটু খাড়াও বাবা, বাবা ঘরো যাইমু আর আইমু। ও, লোক কিতা? ও, লোক বেটা রে, ঘর কুন্দা রে বাবা তুমি। ঘর কাজে বল, উড়ে যাচ্ছে। ঘরর ভিতর দেখতে থাকি, কাফে পকোড়া, বুড়া, বুড়া। ই কিতা, ই কিতা? আতর গোলাপ চন্দন মারো বন্ধুর গায়ে। ছিটাইয়া দেও সুবাস, যাও কি? ওই, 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 ওই। এল্লা, দিনে ঘর গন্ধ করে বেটা। তুই বেটা, ফেরত অই গেছিস বাবা। দেখি বেটার প্রেমে কিতা করে। প্রেমে বাপ না কইবার। দেখ ভাই, জেলা কইরা ওলা রে ও। কিতা খবর চুমকি বেগম? গত দিনর ব্যবহারর লাগি আমি দুঃখিত। খুশি অইলাম তুমি যে তুমার ভুল বুঝতে পারছো। এখন কও, কিতা অবস্থা, ভালা আছো? অয়, ভালা আছি। আও না, একটু বইয়া আলাপ করি। কই বইতায় কও চাই? ছেছড়া পার্টির অভাব নাই, খালি ডিস্টার্ব করে। সমস্যা নাই, 4-5 মিনিট আলাপ করিয়া যাইমু গি। না, নাইলে যাইবা কিলান, আমরা তুরা মাত আছে। কিতা রে আফজল? এই, চুপ কর। তুমরারে ইনো আমি রাখছি নি, তুমরা ইনো আইলায় কেনে? ভাইয়ে কিতা আমার বন্ধুর কথায় রাগ করছইন নি? জি না, জি না, ভাই খুব খুশি অইছি। আচ্ছা রে আফজল, একটা কথা ক চাই, তুই বালা, ইগু পাগল, তুমরার মাঝে বন্ধুত্ব অইলো কিলা, হ্যাঁ? অইলো কিলা আমি কই, একদিন আমি জিনে গুতরাত নানি গাছো উঠছি, ওই সময় দেখি নানি। এই, চুপ! জি। মুখ বন্ধ কর, তোরে আমি মাতাইছি নি? জি। আহা, হুনিলাই না জিনর কাহিনীটা। ও মনাই ভাই, কইলাও। না, আমি রাগ করছি, আর বলবো না। ঠিক আছে রে মনা, তুমি আর বলিও না। যা হর, হর ইন থাকি। আমার সামনে বাড়িছস কেনে? হরমু ঠিক আছে, কিন্তু আসল কথা তো কওয়া অইলো না। আচ্ছা ক, ক তুমরা আসল কিতা কইয়া যা, যা হর। কথা অইলো, আমরা দুইও বন্ধুয়ে সুমিরে বালা পাই, কিন্তু আর কিন্তু কিন্তু করিও না, কইলাও। কইয়ার, কইয়ার, একটু ভাব ধরিয়া কইয়ার। না বন্ধু, তুমি কইও না, আমি কইয়ার। আচ্ছা রে, ও বাবা, ও ফুত, তুমিও কইলাও, কিতা কইতায় তুমি কইলাও। আচ্ছা, তে হুনো, বন্ধু, তুই কিতা কইছলে রে? আমরা দুইজনে সুমিরে বালা পাই। অয়, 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 বালা পাই। কিন্তু লাস্টর মিলটা কার লগে দিতাম চিন্তা করি পাইয়ার না। হাছা কথা তো, পাগল অইলে তো বুঝের, মিলটা দুইজনে দেওয়া যায় না। ইয়ে, তুমি অখনো আছরায় নি? এই, তুমরা দুগু গেলায় নি অন থাকি, হ্যাঁ? তুমার বাপর নিয়া আমরা যাইতাম কি? ও ভাই! ভাই, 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 ইটা পাগল ভাই, ভাই। আবার কও। ভাই, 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 যাইমুগি তো, কিন্তু আপনার ব্যবহারটা ঠিক অর না। আবো মাতরায় নি, হ্যাঁ? যাও, হরো সামনে হরো, হরো। চলো বন্ধু, আইনো আর 1 সেকেন্ড বইতাম না। ওই, ওই, এরা প্রেমর কুন্তা বুঝে না। হ্যাঁ, চলো। আক্কেল কেল কেল কারি করেস্তেল। এই, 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 হাই লই, আইতায় না নি আর আক্কেল কালা ভাই? আচ্ছা, আচ্ছা। হ্যাঁ? জানো তো এটা মারবো। Hello, my sweetheart. I love you too. ছি, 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 ছি। এই বেটা, এই, তোর মাথা ঠিক আছে নি? আহা, রাগ করো কেরে জানু, এরে, তুমার I love you নানি আমার মনর মাঝে ঢেউ মারি দিছে, এর লাগি মন্তাজ আলীয়ে জারতা পারছইন না, এজন্য চলে এসেছি। বুড়া জানোয়ারর বুড়া জানোয়ার, আইজ কিবা ঝাড়ুর বাড়ি খাইলিছস তুই? I am sorry, বুঝলাম না, এরে, মনর অজান্তে কুনু রং করলাম না কিতা প্রেয়সী আমার? রং রাইট বুঝো নি মিয়া? কিলা বুঝতাম তে, এরে, প্রেমো পড়লে মানষর হুশ বুদ্ধি ঠিক থাকে না, আমি অইলাম কি দিশাহারা পাগল। ইখান বুঝতাম পারছি, পাগল না অইলে খুলা ময়দানো ইয়ার্কি মারাত আইলায় না অনে। ইখান ঠিক আছে। এরে, ও জানু, তে আর চলো একটু দুইজনে আড়ালে গিয়া একটু চলে গপ করি আসি। আচ্ছা, শয়তান, চিনরে তো আমারে, বারোই লাগি, আর নাইলে ঝাড়ু ব্যবহার করিলাইমু কইলাম। আমি বুঝলাম না, আমার লাগি I love you কইয়া একটু আগে মানুষ পাঠাইলায়, আর এখন দেখি নানি সুরত বদলাইলিরায়। এরে ও জানু, তুমার মতলব কিতা? এই বেটা, এই, তোরে কুন সময় আমি কিতা কইলাম রে? না কইলে আমার হাসিমে হুনলো কিলা? 1 মিনিট সময় দিলাম, বাড়ি থাকি বারই যাগি, আর নাইলে কইলাম তোর কপালো ঝাড়ুর বাড়ি আছে। হাতে ধরি পায়ে পড়ি গো, ও জানু দিও না তাড়াইয়া গো, আমার জানু, জানু গো। যা, যা, এই, তোমার সোনা ভাই। খবর আছে। ছোট্ট, ছোট্ট, ওলা বাড়িতে ছোট্ট আমি করবো। বাবা, বাবা, তুমি কোথায় উঠছো? এই, যাগি রে বা, মন্দিল এমনেও খুব খারাপ। তুই যাগি হর। কোন দিল বা? মন্দিল, মন্দিল। এবলা যা, হর। মন্দিল বালা নায় কইলা বললা নি। বাজার থাকি লওয়ার সময় দেখিয়া লইলা না কেনে রে বাবা? হি তো যাইমুগি, আমি কুনু সমস্যা নাই। এরে, এরে, ঘটনাটা হুনিলাও না, না, আমার তাই। ও আল্লাহ, কি মুসিবতর মাঝে। আচ্ছা, ক ঘটনা কিতা, ক। ঘটনা রে ভাই, যে বড় ঘটনা অইছে নি। মাইজিও বাড়িত নাই, বাবাও বাড়িত নাই। ইগু কুনু ঘটনা অইলো নি, হে? আচ্ছা, এই, অতদিন জফিলে খালি মাইজি বাড়িত নাই। আজকে জফস দেখি মাইজিও বাড়িত নাই, বাবাও বাড়িত নাই। ঘটনা কিতা? অত বা ঘটনা কইরাম, খাড়াও। ওই যে বাবারে মারিয়া নানি, মাইজি বাড়িত নাই, ইখান ই ঘটনা তো তুমার জানা নানি। ইখান তো জানি। অনো কইলে বাবাও বাড়িত নাই, তাইন কই গেছইন? ও বাবা, তাইন কই? ওই নানা মনে অইছে। তাইন তো নানি প্রেমর টানে ঘর তালা, কুত্তা লাগা খালি চক্কর দিয়া রে বাবা। হ্যাঁ? ও কিতা কস? ও বুড়া বয়সো। আচ্ছা, এই হাসিম, কার প্রেমে টান মারছে তানে? ইস, নন্দুরুয়া, বাবা বুড়া নায়। বাবা আমার থাকি 1.5 বছর হুরু। আর তুমি জানো না নি? এরে, বাবারে না নি, জাহানারা বেটি I love you কইছে দেওয়া শুনা, শরম নাই বেটির। হ্যাঁ? ও কিতা কস বে? এই, জাহানারা বেটি তো ই ধরনর মানুষ নায় রে। এরে, তুমি আসলে কুন্তা জানো না। প্রেমে যখন মারে টান, বুবায়ও গায় বাবার গান। ও মাই গো, ও আব্দুল হাসিম। কিতা? তুই নু আড়ুয়া, তুই ইতা জানোস কিলা? আড়ুয়ার সার্টিফিকেট দিছে না রে ভাই, বাবা, এনে উপজেলাত লইয়া গেছিলা। দে না, আমারে কয় 300 টেকা লাগবো। ও আচ্ছা, আচ্ছা বুঝছি। ও বাবা, ও ফুত, এবলা আমার পথ খান ছাড়, বালায় বালায় যাইগি আমি। ও নো, জানি শুনো, আমি তো পথ তো ছাড়ি দিমু, এ রে। মাইজি কিতা লাগি বাগা মারছইন, ঠিক আছে, তাই জানি। আচ্ছা, ক, ক তোর মাইজি কিতা লাগি বাগা মারছইন? হুনিলাই, ক। এ রে, মাইজি না টিকটিকির পিঠির মাঝে লাত মারি দিছইন। বাদে না মাইজি ডরাইয়া ভাগি গেছে। এই, টিকটিকির পিঠিত লাত মারছইন মানে? তোর মাথা ঠিক আছে নি? ও ঠিক আছে, ওটা খাবি আরে বা, খাবি আরে বা। শুনো, শুনো। আচ্ছা, বালা করি কত সময় খাউজাইলা? খাউজানি শেষ করিয়া আমারে অখানতা ক, তোর মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে, আড়ুয়ারও দোষ আছে রে, অইলে তুমার নানি বেরেন কম আছে। কিলা বুঝলে রে হাসিম, হ্যাঁ? এ নাই দিতে, তুমি টিকটিকিও চিনো না, টিকটিকি অইলা বাবা, হ্যাঁ? বুঝছো নি? তোর বাপ টিকটিকি নি? আর তুই কিতা? আমি তো রে বাবা বহুত বুদ্ধিমান রে, লাই তুমারে মাতাইয়া যেন হকলতা কইতাম পারলাম। তাই তো তখন কইতাম পারলাম না। আচ্ছা, আর কুনতা কইতে নি? না, কুনতা নাই রে বাবা। তো যাগি। তুমিও যাও। আচ্ছা, ওকে। তুমিও যাও, ফিরে বাবা, না, পয়সা কইলে। না, ভাই গো, তাই দেখ না, আমি বুঝতাম না রে বাবা। আমি অইলাম লিডার মানুষ, আমার এক কথা 100 কথার সমান। চুপ কর বিয়াদ্দব, তোর কুনু কথা আমার ঘরো চলতো নায়। হুনো, ইতা মাতলে উতলে অইতো নায়। রাইত ঘরো পার্টি একটা অইতো অইবো, ইটা অইলো আমার আদেশ। এই বেটা, তোর ঘরো জুয়ান বইন এগু, আর বাদ বইন লইয়া আড্ডা মারতে তোর কিতা শরম করতো নায় নি? আম্মা, রাগ করিও না গো, ফুয়াইন কিন্তু আবার বাদ নায়। এই, তুই মাতিস না, তুই তো একটা শিক্ষিত ফুড়ি গো। আমি আবার কিতা করলাম? এই, তোরে আর লিমন ফুয়ারে দিয়া কিন্তু আমার সন্দেহ আছে। আম্মা, তুমি কিন্তু ভুল মাতিরায়। আম্মা, আমি আমার বইনরেও চিনি, আর আমার পার্টির ফুয়াইন্তরে আমি চিনি। ইতা জ্ঞান অখনো তোর অইছে না। ইতা ফুয়াইন্তর লগ ছাড়, আর নাইলে কিন্তু পস্তাইবে। হায় রে হায়, লাইনটা ধরতেই গর্ত নি বাতা। লাইন? কিতার লাইন ধররে তুই? পাগলর লাইন ধররে নি? না গো, ইটা অইলো রাজনীতির লাইন। আরো তুরা উপরে উঠলেই কোটি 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 টেকার মালিক অইযিমু। হ্যাঁ? তুই কিতা কইলে রে? হুনো গো, উপরে উঠতে অইলে ইতা গ্রুপো প্রচুর পয়েন্ট লাগে, বুঝছো নি? আর মাতিস না, আর নাইলে তোর উপরে আত তুলতে বাধ্য অইমু। আচ্ছা গো আম্মা, আর রাগ করিও না, আইও ঘরো আও। ওই রে গো আম্মা, তুমি ঘরো যাও। আমি এক বায়দি বারাইতাম, অন্য সময় ঠান্ডা মাথায় মাতমুনে তুমার লগে। যা, কই যিতে যাগি? তুমরা তো বাড়িত থাকো না। পাগল ছাগল অকলে আমার বাড়িত ছাড়তায় নায় একবারে। অত মাত না কও, ঘরো যাও, আমি আসিতেছি। যাও, ঘরো যাও। আচ্ছা, যাও। ভালা লাগে না সুশান্ত সুগুয়া। আর হি হি মারাইও না মে, তুমার কারণে বউত বড় বেইজ্জত অইছি আমি। আমি আবার কিতা করলাম? আন্দু অইয়া আমারে বিচার আরম্ভ করলায় রে বাবা। আবো মাতস নি, তোরে মার্ডার করলেও আমার দুঃখ মিটতো না। এরে সুশান্ত সুগুয়া, তুই বা উল্টি যাইবো ভাই, বুঝছো নি? আর জানে জানে না রে বাবা। কিতা কইলে রে? আমারে মারার ইঙ্গিত কররে নি তুই? শিয়ানা অইলে বুঝিলি কা? ইতা মাতর নি, ইতা মাথা সরো, মাঝে উঠলে সরো অইবো। শামর গোদা রে, ও শামর গোদা, উচ বলুয়ানর বংশরে তুই অলাখান অবহেলা করলে নি? উচ বলুয়ান, উচ বলুয়ান অওয়ার ঠিক ঠিক অইতা আমি মানি না। আচ্ছা, অউ মনো পড়ছে, আমারে তুই দুইটা কথার উত্তর দে। না রে বা, আমি আড়ুয়া বেটা, ইতা উত্তর দিতাম পারতাম না। চলি, আমার ভালা লাগের না। আচ্ছা, অত করি যুদি কইরায় না নি, তে কও তুমার দুইটা প্রশ্ন কিতা? কও বাবর করে অইলে কও। একটা অইলো জাহানারা বানুর ব্যাপার, আর আরেকটা অইলো টিকটিকি সংক্রান্ত। আচ্ছা করো, 1 নম্বর প্রশ্ন করো। জাহানারা বানুয়ে যে আমারে I love you কইছে, ইখান তোরে কে কইলো? কেনে বা, লাত মুরগর খাইয়া আইছো না কিতা, সুশান্ত সুগুয়া? আবো অখান মনো করছত নি? এই, জলদি ক, তোরে কে হিকাইয়া দিছে ইতা? ইতা না রে, আমারে আফজল আর মনাইয়ে হিকাইয়া দিছে। ভালা অইছে রে বা, তুমি তো ঠিক কইছো, বুঝছো নি? চুপ করো মে, আরোকটা প্রশ্নর উত্তর দেও বাবাজি। কও, আব্দুল হাসিম প্রস্তুত। আচ্ছা রে হাসিম, আমি তোরে অত তরি বাবা পুত কইয়া বুঝাইয়া কইলাম যে তোর মায়ে যে আমারে মারিয়া গেছে, ইখানতা কেউরে কইতে না, তোর আল্লার দুয়াই। তারপরেও কেনে তুই ইখানতা আক্কেল আলীরে কইলে? না বাবা, আমি তুমার কথা কইছি না। তে আর কারে কইছত? না বাবা, আমি তারে কইছি, মাইজে টিকটিকির পিঠির মাঝে লাত মারিয়া ভাগছইন, বুঝছো নি? তুমি তো টিকটিকি না, তুমি তো উচ বলুয়ান, নায় নি বাবা? হায় রে হারামজাদা, উচ বলুয়ান তো আমি আমারে কই, আসলে মাইনষে যে আমারে টিকটিকি কয়, ইখান বুঝতায় না নি? অখন তো ঠিকানা অইছে না, ও দুর্বা। আইজ তোরে রে বারল, বারল রে, ও উদা বারল। ও, আমারে বাড়িত আয়, ওই, আমারে বাড়িত আয়। তোরে আইজ, হ্যাঁ? আয় বাড়িত আয়। খালি দেখো নি বা শুনাই, উচ বলুয়ানও মানে না, টিকটিকি, টিকটিকি, তার কুন বাপ অকলে কইয়া দেয় যে আমারে খালি সাতায়, আমারে খালি সাতায়। মা গেছে, মা যে আমারে মারিয়া গেছে, অখান গিয়া মাইনষে টাইন কয়, আইজ আয় বাড়ি। বন্ধু, বউত অইছে, বুঝছো নি? আর না। আমারও ইতা ভালা লাগে না। এই, মাথা ঠান্ডা করো, মাথা গরম করলে চলতো না। শিকার বাচ্চারে বস ডাকতে ডাকতে, বুঝছস নি? অখন বুমু বুমু করে। ইতা সব তোর কারণে বেটা। বুঝছি, বন্ধুর কারণে ইতা করা যায়, সমস্যা কিতা? ফুরি তো এখন লাইনো আইছে, আর শিক্ষা পূজা করতাম পারতাম না। আমিও সুমির লগে সাফ সাফ মাতিলিছি। তাই কিতা কইছে? তাই রাজি আছে, তবে তাইর একটা শর্ত আছে। এই, তাইর কিতা শর্ত? শর্ত অইলো, তাইরে লইয়া সুজা আমার বাড়িত উঠা লাগবো। তে আর সমস্যা কিতা? ইতা আরো ভালা। জি না, ইলা সুজা না, আব্বা জানে মারি লইবা। এই, চাচারে আমরা বুঝাইমু। ইয়ার দুই চাইরটা দিন অপেক্ষা করো। ঠিক আছে, তবে বেশি দেরি করা যাইতো না। অয় রে লিমন, রিস্ক লই লইতাম। তে আর আইও উঠি যাই, শিকা লিডার আওয়ার সময়। এ, তুমি নি গো? তোর লগে আমার জরুরি এক দরকার। আমার লগে তোমার কিতা দরকার? দরকার আছে, বুঝবায়। আমার বন্ধুয়ে তুমারে কইবা। ঠিক আছে, তে পেশ করো। এরে, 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 কইছ নাই? আমরা নি ঘটনা অইলো, তোর প্রেমর মাঝে নি ধান্দা লাগি গেছে দগু। বুঝলাম না, কিতা কইলায়? ঘটনা কর্মে গদ্দর নানি, আমরা দগ্গে তোরে বালা পাইছি। কিন্তু কে বিয়া করতাম সিদ্ধান্ত নিতাম পারিয়ার না। অয়, অয়। ওহো, ও ব্যাপার নি। ওই, আল্লার কসম গো বইন নানি, ও ব্যাপারে তোরে আমরা যে তুকানি তুকাইরাম, কিন্তু নানি, শয়তানর লাখান তুই কই যে মিলাই যাস আখতা। কিতা? ও কিতা কইলায়? আমি শয়তানর লাখান মিলাই যাই, নানি? আহা, রাগ করছো কেনে? ভদ্রভাবে কথা কও। ছি আফজল ভাই, হে কিবা পাগল, তুমি তো বালা মানুষ। এই ফুরি, আমারে পাগল কইছস নি? জিন দিনও কামড়াই মারিলিমু তোরে। বাদ দে বন্ধু, বুঝছে না। কেনে বুঝতো না? তাই তো আমার এখন জিনে ধরা নাই, বুঝতো নায়। এই, তুই জিনে ধরা নি রে? তোর লগে জিন কয়টা? একটাও নাই গো বইন, সব ভাগি গেছইন। এরে, কিন্তু বর্তমানে আর নি, ও গাছো বওয়াত আছইন। না, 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 সব জিন ও গাছো না তো, সব জিন অইলো তোমার বন্ধুর মাথাত। সরি সুমি, আর শরম দিও না। আমি ঠিক আছি। তে আবার দুইজনও দেখি একলগে, তা আবার ফ্রেন্ডশিপ লইয়া। কিতা করতাম সুমি, কার লগে চলতাম? সব বেইমান। আর যারে তুমিতাইন পাগল কও, হে কিন্তু বেইমান নায়, বেইমানি করার জ্ঞানও তার নাই। মানে? স্মার্ট বন্ধু বান্ধবর লগে চলিয়া আইজ আমি নিঃস্ব। আচ্ছা বাদ দেও, অন্য একদিন কইমুনে ইতা কথা। আমি কিন্তু বেইমান নায়, পাক্কা ইমানদার। অইলে মানষে কইন আমি একটু সুজা। ঠিকউ কইছত বন্ধু, ই বেইমান বন্ধু বান্ধব থাকি তোর মতো পাগল ছাগল সুজা সাজা বন্ধু উত্তম। কথা ঠিক আছে, এরলাগি তুমার ব্যবহার তো ঠিক রাখতায়। ব্যবহার ঠিক আছে সুমি, এমনে একটু মজা করি, মনর কষ্ট ভুলিয়া থাকার চেষ্টা করি। আচ্ছা ভাই, তে এখন আমি যাই। আচ্ছা যাও, তবে রে সিদ্ধান্তটা আগে জানাইও, আমরা তো আবার জিনরে কওয়া লাগবো। এই, যে চিন্তা করি, যা, আয়। ওই, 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 ওই। মন্তাজ বদমাশ গেল কই? মন্তাজ বদমাশ গেল কই? ওই, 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 ওই। ওই, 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 ওই। মন্তাজ বদমাশ গেল কই? মন্তাজ বদমাশ গেল কই? ওই, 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 ওই। ওই, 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 ওই। বদমাশ গেল কই? ওই, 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 ওই। মন্তাজ বদমাশ গেল কই? জুরে কও। ওই, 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 ওই। মন্তাজ বদমাশ গেল কই? ওই, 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 ওই। হেই, হেই, মুখ বন্ধ করো। ইনো ইটা কিতা চলে? আমার ভাই, তুমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই, মন্তাজ ভাই। স্টপ! ফের কুনু কথা চলতো নায়। কিতা অইছে বেটা মতই? ই দলবল লইয়া আমার বাড়িত কেনে? তুই আমার বাড়িত কিয়া? আমার মারে I love you কইলে কেনে? ও বুঝ, ও বাবা, আস্তে মাতো বে, আস্তে মাতো, মাইনষে হুনলে আমার ইজ্জত বটর তো। বাবা, না, তুমি কিয়া মাইনষর বাড়িত ইতা করো কেনে? ও হারামর ফুয়া, তুই নু আমারে কইয়া পাঠাইলে। আমি কইয়া দিলাম দেখা করতায়। সুনন্দুর ফুয়া, বেটির আতো ধরো কেনে, অত তা আগুয়াও কেনে, কনাও, কনাও। বেন্দার বাইচ্চা, বেইজ্জত করাইছত তো করাইছত, আরো মাতস নি। এই বেটা, এই, বাপ পুতের ইয়ার্কি দেখাত আইছি না। আমার কথার উত্তর চাই, উত্তর। উত্তর কিতা? সুনন্দুর ফুয়ারে লাত্তি দিয়া গাড়ি দাও, গাড়ি দাও, গাড়ি দাও। এই হুন, আমি কিন্তু সাক্ষী ছাড়া কেউরে মারি না। তোর মারে ডাক দে, তোর মারে ডাক দে। এরে, টিকটিকি বেটারে মারিয়া না রে, মাইজি বলা তো, মাইজি বাড়িত নাই। এই হাসিম, টিকটিকি কইয়া আরছত আমার মিজাজ গরম করিয়া, আর মিজাজ যুদি গরম অই যায়, কেউরে খাতির করতাম না। এই, এই, কিতা কইলে? এই, এক কাম করো, অগুরে ধইরা হুতাও তুমরা, হুতাইলাও। হিয়ালর বাইচ্চা, আইজ কিবা তুমার তানে বাস গিয়া। এই, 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 ওই যে, বন্দুক লই আয়, বন্দুক লই আয়। এই, এ রে, ও বাছা। এই বন্দুক লই আও। বন্দুক? বন্দুক? আচ্ছা রে বুয়া, হকলটির লগে তুমার টেপ তো আমি খাই। হে? হে? কতদিন অইলো কবিতা হুনছি না। একটা কবিতা হুনাও আমারে। ফরহাদ যেলা মজনু অলা, চণ্ডীদাসে খাইছে বাস। আক্কেল আলী রেডি থাকো, ডিসেম্বরেও তুমার বাস। হে? ই কিতা কইলে? তুমি কিন্তু আমারে খুচা মারি কথাটা কইলে। ও হুনো চাই একটা মাত, কবিতার একটা অর্থ আছে না নি? ই টানিয়া তুমার উপরে দি নিরায় কেনে, কও চাই। অইছে, অত মাত না, কামর মাত, কামর মাত মাতো। কামর মাত অইলো, বিয়ার বাজার প্রায় শেষ, এখন শুধু অপেক্ষার পালা। আসলে আমার খুব ভালা লাগের। কিন্তু আমার খুব টেনশন লাগের। কেনে কেনে? তুমার আমার বিয়া, খুশি অওয়ার কথা না নি? না, হি খুশি আছি, কিন্তু আত্তি ফালা তো আর মুখর কথা নায়। আমি এখন আত্তি অই গেছি না নি? ঠিক আছে, মনে রাখিও। হ্যাঁ? এই, এই, এই চুমকি, চুমকি, এই, এই চুমকি, এই বুড়ি, এই। এরা রে, নু পাও। হাছা সব তো রেডি আছে। সব রেডি আছে, তুমি কোনো টেনশন করিও না। ইখানো উবাইলে ধরা খাওয়ার সম্ভাবনা আছে। অত ডর ডরাইও না, মাথা ঠান্ডা রাখো। তে আর সময় নষ্ট করে রাখে নি, অনেক দূর যাওয়া লাগবো। হয়, চলো, আল্লাহ হাওলা। ও, জলদি আও। বহুত ঝামেলা। গেলাম। কত ঝামেলা। এ, আসিন। এ, ও আক্কেল আলী ভাই। এ রে, ঘটনা তো মনে হয় ঘটি গেছে রে ভাই। কি হইছে? মতই ভাইর লাগি কান্দনর উলি উলা। মনে হয় কুনুগু মরি গেছে রে ভাই। আচ্ছা, ইয়া, দৌড় দে। কিতা খবর? আউকা, আউকা, আউকা। ও সুমি গো, তুই কিলাখান গেলি গো? আমি আগেও কইছি, তা ফুয়াইন্তর মতি গতি বালা নায়। অখন গেল নি ইজ্জত। ওগো, মানুষ যে কত বেইমান, ইখান কিতা আমি আগে জানতাম নি? ও ভাই, ও সুমি, সুমি কই গেলে? ও সুমি কই গেলে গো? ইতারে ভাই, আমার বাপর গালি লাগি গেছে। আমার বাপর কম্বর আনি বেটে চাইরটা বাড়ি মারছে রে ভাই, জানো। কিতার লাগি মারলো? কিতার লাগি মা? আমার বাপর গালি লাগছে। আরে আল্লাহ, মনে করছিলাম বড় একজন লিডার অইমু, আর কোটি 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 টেকা কামাইমু, কুন্তা অয় নাই। ও চাচি, কিতা অইছে গো? ই কান্দিরায় কেনে তুমি তাইন? ওই কান্দিরায় কেনে কও? ফিটি ফিটি লিবু, কিতা মারছে? এই, লগি নামা। লগি নামা। না, না, ভাই, না, তুই কোথায় গেছিস? কিতা অইছে, চাচি? বাবা রে, আমার ইজ্জত মাটি, সব তহমতর কারণে অইছে। এ কিতা করছে গো? এ মরি গেছে নি? হেই, তুই কান্দস কেনে? এই দুঃখর দুঃখী অইছি রে, ওই যাও। আচ্ছা, তুই বন্ধ। ও চাচি, ঘটনা কিতা অইছে গো? মতইর লগর ফুয়াইন্তে আমার সুমিরে লইয়া ভাগি গেছে। অখন আমি মুখ দেখাইতাম কিলা রে বাবা? আমি জানতাম ইলা কিছু অইবো। চাচা রে বা, গ্রুপ তৈরি করাত গিয়া আমার সবটা সর্বনাশ। এখন বুঝছত নি, তোর মতো সিকা মার্কা বেটারে তারা কেনে লিডার ডাকতো? কেনে ডাকতো, এই যাও। অত। ও ভাই, অনে আমার বইন পাইতাম কিলা ভাই? ও বা, মতই ভাই, তোমার বইনগু পাইলে রে আমারে দিলে অইতো নি। আমি রে বাবা বাগে আনতাম না, খুঁজিয়া নিমু, খুঁজিয়া দিলে দিলে। অখন আমার মাইজিরে পাইতাম কিলা? আমার মাইজি তো বাবারে মারিয়া নানি ভাগছইন। ও মাইজি বাড়িত নাই। এই, তোরে নু কইলাম অফ থাকতে, খালি মাতস কেনে? ও বেটা আক্কেল আলী, মাতো বেটা, অখন আমি কিতা করতাম? চাচি গো, আজকে যা ঘটছে, সব তোমার মতইর বোকামির কারণে ঘটছে। ওই রে ভাই, ওই, আমারে শাস্তি দে রে ভাই, আমি কিন্তু মানুষ চিনছি না। এ বেটা, মানুষ চিনিয়া চলা উচিত আছিল। ঠিকউ কইছো চাচা, মানুষ না চিনিয়া চলাফিরা করা ঠিক নায়। আর এরার মতো মানুষরে বাড়িত আনার তো প্রশ্ন উঠে না। মনে করছিলাম গ্রুপ তৈরি করলে রাজনৈতিক বড় একজন লিডার অইগেলাম নে। চুপ কর বেটা, যোগ্যতা ছাড়া কিচ্ছু অওয়া যায় না, উল্টা সর্বনাশ ঘটে। আগুয়া বালা নায়, আগুয়া আমার বাপর লাখান। ঘাটে ঘাটে ফুরইনর বাড়ি আইতো, তার মায়ে এদিন ফুরইনর বাড়ি আইতো। এই, তুই চুপ করি বস না কেনে? ও চুপ করছি বা, মুখে দিয়া আইতো। ওরে ভাই, ক, তুইও সুযোগে ক। ইয়া আল্লাহ, আমি অখন কিতা করতাম রে বা আল্লাহ? আমি কুনু উপায় পাইরাম না রে বা আল্লাহ। চাচি গো, চিন্তা করিও না, দেখি আমি একটা ব্যবস্থা কররাম। ভাইসাব, তুমি লগে থাকলে আমি তারারে মার্ডার করমু ভাইসাব, মার্ডার। এই, চুপ কর, অখনো গুন্ডামি মাত মাতরে নি। আয় আমার লগে থানাত আয়, ওটার বিরুদ্ধে মামলা করা লাগবো। ওই, ওই, চলো, চলো, গিয়া হামলা করতাম, তারা থানাত গিয়া। মাবুদ, হক্কল বেদ, হামলা কিওর? মামলা করতাম, মামলা। লঙ্গি নামা। মামলা কিলা করইন বা? থানাত গিয়া মামলা করমু। আয় আমার লগে। লাঠি লইতাম নি? না। আয়। যাও।